मुख्यमंत्री केसीआर आर्यकाटिक प्रजल की वैंस लो 15% रिजर्वेशन केटायिंचालनी अलागे बीसीडी लो आर्यकाटिक कुलानी बीसीए लोकी मार्चालनी आर्यकाटिक संघं नायकुलु कोरारु। संगारेड्डी जिल्ला जहीराबाद नियोजकवर्गंलो आर्यकाटिक संघं एके भवनलो ओबीसी सेंटर्लो कमिटी जिल्ला स्थायी समावेशालालो सेंट्रल ओबीसी चेयरपर्सन भाग्यलक्ष्मी मात्लाडारु। आर्यकाटिक प्रजलकु वैन्स केटायिंचालनी ओकप्पुडु सारा अम्मेवाळ्ळु कानी इप्पुडु आ अवकाशमे लेदु काबट्टि दयचेसि वैन षाप्स पनिचेसेला चर्यलु तीसुकोवालनि तेलिपारु। तेलंगाण राष्ट्र बड्जेट्लो केटायिंचालनि डिमांड् चेशारु। ई कार्यक्रमंलो आर्यकाटिक बंधुमित्रुल अधिक संख्यलो पाल्गोन्नारनि आर्यकाटिक संघं अध्यक्षुलु मोगलाजि तदितरुलु पाल्गोन्नारु। ఎన్నో ఏళ్ళుగా తరతరాలుగా సారమ్ముకొని గ్రామాలలో జీవన విధానం జీవనం చేస్తున్నటువంటి ఆర్యకటికలు తెలంగాణ ప్రభుత్వం ఇచ్చినటువంటి సారా బంధులో స్వచ్ఛందంగా వారు బంధు చేసి కాలిన కడుపులతోని తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఉన్నారని చెప్పేసి ఈ సందర్భంగా ప్రభుత్వానికి తెలియజేస్తా ఉన్నాను। మొన్న ఏదైతే మా సోదరులకు ప్రకటించిరో అదే విధంగా आर्यकटिकलकु वैंस रिजर्वेशन 15% इयालनि प्रभुत्वानिकि गौरव मुख्यमंत्री मान्य श्री केसीआर गारिकि विज्ञप्ति चेस्ता उन्नामु। अदे विधंगा आर्यकटिक समाजमु बीसी डीलो उन्नंदुन मरि एटुवंटि भूमुलु संपद लेनटुवंटि आर्यकटिक समाजानिकि वारि भविष्यत्तुकु वारि तरालकु उद्योगालल्लो कूडा मरि रावडं लेदु काबट्टि వారికి వెంటనే బీసీ డీలో ఉన్నటువంటి మొన్న ఉన్నటువంటి కులాలని 25 కులాలని బీసీ ఏలో కలిపారు కాబట్టి వెంటనే బీసీ డీలో ఉన్నటువంటి ఆరకటిక సమాజంని బీసీ ఏలో కలపాలని చెప్పేసి కూడా విజ్ఞప్తి చేస్తా ఉన్నాం। అదే విధంగా 200 కోట్ల తోని ఇచ్చినటువంటి ఆరకటికలకు ఫెడరేషన్ ఇచ్చినటువంటి బడ్జెట్ని ఉమ్మడి ఆంధ్రప్రదేశ్ కు ఇచ్చినటువంటి బడ్జెట్ని కూడా వెంటనే తెలంగాణ ప్రభుత్వం ఆమోదించి గడిచిన 7 సంవత్సరాలుగా మేము విజ్ఞప్తి చేస్తూనే ఉన్నాం కాబట్టి ఇప్పుడు వెంటనే 200 కోట్ల తో ఫెడరేషన్ కూడా ఇవ్వాలని చెప్పేసి విజ్ఞప్తి చేస్తూ అదే విధంగా బీసీ బంధును కూడా ప్రకటిస్తామని చెప్పినందు కూడా మేము కేసీఆర్ గారికి అభినందనలు తెలియజేశాం కాబట్టి ఆ బీసీ బంధులో కూడా ఆరకటిక సమాజానికి అత్యధికంగా 100% ఇవ్వాలని చెప్పేసి విజ్ఞప్తి చేస్తాం। జై హింద్ జై ఓబీసీ జై ఆరకటిక జై భీమ్ జై పూలి జై జై ఆరకటిక జై జై ఆరకటిక జై ఆరకటిక జై ఆరకటిక జై ఆరకటిక।